올여름 진짜 너무 덥죠? 잠깐만 나가도 땀이 줄줄. 이런 요즘 매일 들고 다니는 여름 필수템, 바로 휴대용 미니 허리벨트 선풍기입니다. 선풍기, 가장 중요한 게 바람이잖아요. 소리에 비해 바람색이 정말 훌륭합니다. 드라이 아이스 하얀 기체 빨아들이는 거 보이시죠? 저소음 강력 모터입니다. 이 제품은 장점이 굉장히 많은데요. 꼭 들고 다닐 필요 없이 허리에 차거나 목에 걸고 다니면 딱이에요. 무게요? 진짜 가볍습니다. 윈드 커버가 있어서 긴 옷도 문제 없습니다. 짧은 옷은 클립으로 고정해주면 딱입니다. 윈드 커버를 뒤집어서 끼우면 탁상용으로 딱이거든요. 잘 고장나는 중국산에 불만족이 많으셨죠? 이 제품은 순수 국산 제품이고 7일 사용 후 불만족 시 100% 환불이라고 하니까 일단 써보세요.